မဲဆိုရီရဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါဗျာ။ဒီနေ့မှာပရိသတ်တွေနားဆင်ရမယ့်ဇာတ်လမ်းလေးကတော့ဆာယေသူဝင်းခိုင်မကွေရေးသားထားတဲ့ပညာချင်းပြိုင်မရဏနိုင်ဆိုတဲ့ဇာတ်လမ်းကိုနားဆင်ရမှာပဲဖြစ်ပါတယ်။ဟုတ်ကဲ့ဒီနေ့ရဲ့ဇာတ်လမ်းလေးကိုတော့ကျွန်တော်နေလင်းကတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ဗျာ။ဇာတ်လမ်းမစတင်ခင်မှာတော့ကျွန်တော်တို့ရဲ့ channel ကနေအခုလိုမျိုးစိတ်ဝင်စားဖွယ်ရာဇာတ်လမ်းတွေအများကြီးကိုတင်ဆက်ပေးမှာဖြစ်လို့ကျွန်တော်တို့ရဲ့ channel လေးကို subscribe လုပ်သွားပေးပါအောင်ဗျာ။ဗီဒီယိုအသစ်တင်တိုင်းမှာသိရှိရဖို့အတွက်လဲဒီနာကနူဒီခေါလောင်းလေးကိုလည်းနှိပ်ထားပေးပါအောင်ဗျ။ရွာထဲမှာမကောင်းဆိုးဝအပဝင်သူတွေများလာကြောင်းအပုတ်ကဲခင်ရတဲ့သူတွေရှိရင်တော့ဆရာဆိုးကိုလာပြီးတော့ပင်းရပါတယ်။မြမတိုင်းရင်ဆေးမိတို့တွေကိုလည်းဂိုင်းတွေအုံပြုတဲ့တလို့အင်္ဂလိပ်ဆေးကိုလည်းမတောက်တစ်ခေါက်လည်းတုံဆွေကုသပါတယ်။သူကတော့ဒေါက်တာရန်ကူတယောက်ပါ။အများအဖြစ်ပယောဂအပမိတဲ့ဝေဒနာရှင်တွေကိုအထူးကထားပြီးကုသခဲ့တာကြောင့်ကျုံနယ်တဝိုက်မှာရှိတဲ့ရွာလေးမှာတော့ဆရာဆိုးကနာမည်ကြီးပြီးဆုံတိုက်နဲ့တိုက်ဒါရီကိုလည်းသူကနိုင်ပါလေ။ဒါပေမဲ့ကြာဘူးနာဝရှိတဲ့စကားအရမွေလမ်းမဲ့ဆရာကတော့မွေနဲ့ပဲတေးဆိုးရတယ်လို့ဆရာဆိုးကလည်းဆရာအင်းရှိကနေခေါ်တန်ကြတာကြောင့်ဆရာဆိုးလည်းအေးဘာသူလဲကွာလာလေဒီလိုလှမ်းခေါ်လိုက်ပြီးဝင်လာတဲ့သူကသူ့ရဲ့တပည့်ဖိုးကြီးဖြစ်ပြီးတော့ဖိုးကြီးကတော့ဆရာဆိုးရဲ့အနီးကိုဝန်ထမ်းရင်းနဲ့နဖူးကချွေးတွေကိုတုံနေပါတယ်။ဆရာဆိုးလည်းတပည့်ဖြစ်သူကိုကြည့်ပြီးတော့ဘာဖြစ်တာလဲကွာမင်းကလည်းမင်းကိုကြည့်ရတာမောကြီးပန်းကြီးနဲ့ကွာဆရာကျွန်တော်ပြင်းမညူညွာကပြန်လာတာဆရာရဲ့ပုံမှန်အကြီးလေးနေမကောင်းဘူးလို့တရင်ကြတာနဲ့ခဏသွားပြီးတော့တွေ့တာအေးအခုရောနေကောင်းသွားပြီလားမကောင်းသေးပါဘူးဆရာရဲ့အေးကွာသူကြီးတွေဖြစ်ရင်တော်တော်နဲ့မပြောက်ဘူးကွာအဲ့ဒီလိုပါပဲကွာနောက်တော့လေတက်တာသွားမှာပါဒါနဲ့ဘာယောဂါလေးကွာအေးဒါခက်တာပဲဆရာရဲ့ဘာယောဂါမှမသိလို့ဆရာစီကိုပြေးလာတာကုညီပေါင်းဆရာရဲ့ဖိုးကြီးကဆရာဆိုးကိုအာကိုတကြီးနဲ့အကူညီတောင်းနေပါတယ်မြင်းကွာမင်းကိုအစီရင်တစ်ခုပေးလိုက်မယ်အေးအာနဲ့အရင်ဆန်းကြည့်လိုက်တကူဖို့ထူးကြပြီဆိုရင်ငါ့ကိုလာပြီးတော့ခေါ်လေဟုတ်ပြီလားအဲ့ဒီလိုနဲ့ဆရာဆိုလဲလဝါလောက်ရှိတဲ့ဆာရွက်ပေါ်မှာအင်းခွက်တစ်ခုရှိပြီးတော့သူ့ရဲ့တပည့်ကိုပေးလိုက်ပါတယ်။တပည့်ဖူးကြီးလဲအဲ့ဒီဆာရွက်ကိုတေချာခေါက်ပြီးတော့ဒါနဲ့ကျွန်တော်ကဘာလုပ်ရမလဲဆရာ။ဆရာဆိုကကိုယ့်အိတ်ကိုလှမ်းယူပြီးကိုယ့်မို့ရှာရင်းနဲ့မင်းဒါကိုကြေးဖလားတဲ့ကိုထက်ကြီးစင်ပြီးတော့ဒူနာကိုတကိုယ်လုံးဖျက်လိုက်ကွာ။ဘယောဂါဆိုရင်တိတာလိမ့်မယ်။ရိုးရိုးယောဂါဆိုရင်တော့ဘာမှထူးမှမဟုတ်ဘူးကွာ။အဲ့ဒီလိုပြောလိုက်တော့ဖိုးကြီးလည်းဆရာဆိုးပြောတဲ့စကားတွေကိုတေချာမှတ်သားလို့ကျေးဇူးတင်တဲ့အကြောင်းပြောပြီးပြန်သွားခဲ့ပါတယ်။ဆရာဆိုးကတော့ဒီနေ့တဝိုက်မှာမသိသူမရှိသလောက်ပဲဒူနာနဲ့ပတ်သက်ပြီးတော့ဘလို့ယောဂကူမှအခချင်းငွေမပြောပျောက်ကင်းတက်တာသွားကြတဲ့ဒူနာရှင်များကတော့သူတို့ကြောသလောက်ပဲယူခဲ့ပါတယ်။တပြားမှမပေးရင်လည်းအကူညီတောင်းရင်လည်းဒီတိုင်းပဲစီကူပေးခဲ့ပါတယ်။ဒူနာရှင်တွေစင်ရဲလို့ရင်လည်းသူကပတ်စံပြန်ပြီးတော့ပေးခဲ့ပါတယ်။သဘောကောင်းတဲ့ဆရာဆိုးကိုတော့ကျွန်းနေတဝိုက်မှာရှိကြတဲ့ရွာတွေကအရန်ကိုလည်းလေးစားကြပါရဲ့အားလဲအားကိုကြပြီးရှီယိုဆွဲတဲ့ကြီးရွာတွေမှာတားပွားဆရာမှကျမ်းမာရေးမှုဆိုတာဟန်မြသဘောလောက်ပဲထင်မှတ်ထားကြပါရဲ့တခုပြောချင်တာကတော့ဆရာဆိုးကတော့မိမရှုပ်ခြင်းပွေခြင်းနဲ့အားနေချက်ရှိနေပြီးသူတစ်ပါးရဲ့တားမရတွေပြင်မာတာလည်းမဟုတ်အလိုမတူပဲစောကားရန်ကားတာလည်းမဟုတ်ပါဘူးမိန်းကလေးငငယ်ချောချောမြင်ရင်တော့စကြင်နောက်ချင်းပူးကျင်ပန်းကြီးမာပူးကြီးပန်းကြီးကြောင့်ကုံမာခမ်းမာလေသူကမနှမျောတဲ့ပေါ့အသက်က30ကျော်လေးဆိုတော့တကယ်ကိုအရွယ်ကောင်းပါအဲ့ဒီအသက်ရွယ်ကာလာထဲမှာပဲတရားဝင်ယူခဲ့တာကမိမ6ယောက်နဲ့ဒါပေမဲ့တယောက်မှမမြဲပဲအကုန်လုံးကကွဲသွားခဲ့ပါတယ်ဒီတော့တချို့လူတွေကဆရာဆိုးရဲ့ကွဲရမှာဆိုရင်တော့ဆရာဆိုးလို့မခေါ်ပဲတနာဆိုးဆိုပြီးနောက်ပြောင်ပြီးတော့ခေါ်ကြပါတယ်ဒီနေ့မှာတော့တောင်ပိုင်းကဖုတ်ဝင်နေတဲ့ဦးမိုးစိန်ကိုဖုတ်ထုတ်ပေးရမှာပါ။ဆရာဆိုလည်းတကူတဲ့ရေရွရင်းနဲ့ဆေးလွယ်အိတ်ကိုလွှဲပြီးအိမ်မော်ကဆင်းလာခဲ့ပါတယ်။ရမ်းမလျှောက်လာရင်နဲ့သူ့ရဲ့စိတ်ထေးကနေလေ ဦးမိုးစိန်ရဲ့တမီအကြီးမှမူမူစိန်ကတော်တော်ကိုလှသားပဲကွာ။တောင်လေတောင်ဖြောင်လေဖြောင်ငင်းကြိုက်စိုးကြရဲဆိုတာဒါမျိုးရှိမှာ။အေးမင်းမကြိုက်တော့မတီးဘူးကွာ။ဆရာဆိုတော့ကြိုက်နေဆရာဆိုးတယောက်ကတကူတယ်အဲ့ဒီလိုအတူရင်းနဲ့မျက်နှာကပြုံးလို့ရှင်လို့ပါ
อุโมงค์เสียนายอาดูว่าชาเรนีตมีชอรีต้องยาวลองมือชาราสุโรชาเรมาชีเรลุงเอรีเลเตียวมาเจ้าวายมีรอกูจาราเจ้าเอเมเดนสีกาเกวายที่เจ้ามารอเสียสุกาเทซงกาปาบีวันนี้ปุ่นสุนีเรมุมุสุเยนนากาบขวาเบดูเลดีมิชิอ๋อชิบูเจจันเกลียชินีบายลุงเอกลาทาริการอเชนเชโมตบอบบีนาบีเสียสุเยสวงโอเลตุรุริกาเจ้าดาเจ้า ช่างชาจ้าวเลยมาตาปูสาวมีลูกตัวใหญ่เนี่ยมาพี่เราไม่บีนี่ไปไหมจะเวลเล่นเนี่ยชินีราเจ้ามุมุสิงเลยผู้ชอบเปลี่ยนเปลี่ยนนั่นเลยที่มาตันยี่กงจีนี่ไปร้านอาเซียอือฮึปีเซ่ยี่กงมาดีอะไรโอ้ชาวอะไรกูยังตีวันได้ด้วยไหมกูจีก็ไอ้มาเลยอ่านนี่ได้ไหมมุมุสิงอ่ะพามามาเบียวไปเอเดรีด้วยชินีไปกูใช่เลยพี่บีนี่ไป ที่เรามาไปเอ็มโอโก้ตัวใหญ่จะไปพูดีชาวลาบีเสียสุเอ็นหาโก้แกบีโอเสียเสียที่มาชี้เลยพี่โอ้เสียสุเลยชินุยต้าบีโอเอ้ปากีสานเลยกว่าพูดีอ่ะพูดีเลยพี่เป้วันนี้กูจีบีโอเสียที่มาลุงยาร์ร์พี่ยาร์ร์เสมาพี่บุษยาเอ็งกูตัวยังเสียสุเลยพูดีเอ็นนี่ทากูจีบีโอเยจีเลยกิสาชินีแมนตีบีท่าเจ้านายเอ็งชินีกูนู้เซลู นี่เอาตาทุลักเข้าไปเสียสุเอ็งโง่เช่าดอพูดีเลยเสียเสียไหลมาพี่ดอมาบ้าเอชินิกาโต้กูสู้นี่บีเอชิมิชิพยามิชิพูดีเอสก้าจังเสียสุเลยตัวดีเช่าเลยพี่เจ้ามาโอ้งว่างาเบลเลยยามารู้พี่มาอยู่กูไล่เขยเสียเอจโนจีริกาพี่โอ้กับพี่นี่ท่าตีจ้าเอเสียใครเนี่ยได้จโนเลยรู้เลยโอ้เจโนราเวเสียเอคู่รอแค่เนี่ยมา โต๊ะแค่บีโอทายาเรียเสียเอเสียสุเลยนั่งเงี้ยเส้นลาบีเลยน้ำมันโอ้ยท้าสุเอโน่ลูบิวซาระตีจ้าบีกว่าเอ้ยงานอะไรเข้มกว่าคุ้มใจตัวเอโน่คู่กูนิมวยกินเช้าเดียเสียจโนมาเล่เล่ปาเรียเสียเอรีลุเน่เสียสุโรเสียจะไปเลยนัวเล่เน่เนี่ยเอาตาพี่มาโยสิโก้ทุลักเข้าไปมันยังจะก็คือพี่มีเชื่อมิชิมาเช้าได้จังเสียสุโรเลย ทีมโมโชซาดาโลเอียเวนโซราจาวดินิโรโซโซเวนโนนิจาวาเลยมันเนี่ยจะทำยังไงเมื่อเจ้าพวกกูซาดาวปีร้านเนี่ยตุนากูดาโบด้วยพิเศษจาวาเลยในเมื่อจีเรเสียสุโกมีมูราจาวทาบิโรจีเรดูเรชิดโลตุนากูดาเรปงโกเซเวนซาบีทาบิโรจีเรดูเรเลชิบาเลยเสียสุการอเทเบฟิดูโกครอบเวปยังไงทาบีเอ็นยี่พิวผสมอยู่ในโกเวสโน พ่อเอ๋ใช่ไหมให้ยังพี่เนี่ยทายนี่ไปขณะจะมาโรอินาริโกลูนาโกแค่ยังพี่ทบทวนเปลี่ยนไปไหมใช่เอาจิ๋วนี่จ้าเลยปริเดตริกาเลยเซเว่นเดซ่าชิจาบีเสียสุกาเฮมาปานเอเก๋มาใส่เนื้อดูเลยน้าโกเนเน่สู้จ้าอยู่เดชูเลยน้าโกเนเง่สู้ด้วยไปเฮ้ยง้าวมาข้อเนี่ยลูซ่าคุณลูกที่ข้ามาโรสู้ว่าว่าโอ้แต่เนื้อดู ไม่มาจะเดียวก็โอเคช่วยแม่พูดีรู้สึกเขาอยากกูเดี๋ยวได้ปลาละเขวายแต่ก็ง่ายเวียนเราใช่ไหมสเปนพยูเพย์อพอเอี้ยเจดีเปลี่ยนเลยเชื่อมามีกูเวสเซมีข้ามาจูเน่ชิตาอยากไว้อะไรไม่มาจีก็พูดีเอ็ดอบพี่บีตรงนี้สุดเลยดูว่าแต่ยังจะช่วยจาร์เรปริดได้ดีเท่าไหร่เฮ้ยอันนั้นส่งพิวซาแค่ยาร่าเลยเจ้าเสียจีโน่ส่งพิวซาทำเฮาหน้าผู้บี ชาวดูพันธ์นั่นนี่มาที่มีเจริญกามีมีชินีบีเสียสุเลยเชื่อมาชินีเลยตอนนี้กูลีดแม่แม่เนี่ยอุจ้าอุจ้าพี่อาโกอุจ้าเลยตอนนี้เลยเสียสุโกมีสองทูจีนีบีมีลุงนี่ก็นี่เยลูมันลุงไม่ใช่ชินีวะเฮ้ยอุจ้าเลยบาบีก็เกิดตรงนี้เลยอุจ้าครอสันตอนนี้ก็รอใครนั่นมีอาพามาลูกเฮ้เสียสุโก อะไรเนี่ยสามเดือนวามเดือนจีนี่บีเที่ยงคืนเอ็ดเดือนจีนี่เด็กเอาพามาลงรูมียาบุเฮเสียสุเย่ฮะเสียเราไม่เจ้าหูยาเอ้ยโอ้ปริเดตุยเด็กอ่ะที่รูปย้อนหนีเช่นแม่ใจอาบีเสียสุเลยตีกันรู้จักมาแค่ไหมเอาไปเว้นหน่วยละเคราะห์ไปตีจ้าตีจ้าบอกรู้ตุยเนี่ยเอามางาคุณยาเสียสุเด็ดละนี่มียาเราเนี่ยล่าสันนี่เลยก็มาดูบัวมาเสียตรงนี้ก็งอมันนี่ไปตุลาบ้าก็น่าเชื่อชินเลยเก้ฮะ
Siya suye lethe ma, Dogai thadalo ne shelai bhi, Dhoni ingaro, Najin swabe, Chunno luni baare. Nila yare pritha dvigaro, Eo luni bhi, Lungo nichai swa shini baare. Ne batule, Amyati yang pyodan? Dhoni inga ma pyoda jao. Ma pyobu khe, ma pyobu. Ma pyoji ne kongwa, Keha, keha. Siya suga, Mibiro shai li li, Dosu ga enji khenye ne, Kongma li li ba. Tonyin ye atari go shayhan piu yo ne, Tonyin ga ro, chwe dhan te shwe shwe ne, tisa sa tomi, siya suye shi ga piyabo ma, na jien swa lulay ni baare. Siya su ga, ije ga pri go tobi, Tonyin go subi ilay biro. Ke, ma mira go ma phi, niyo tabi me, chala. Ke, niye neme go ro, amyashi ma ma miro. Niye tu miyao bhalo dhilo dhoga pira le. Tu shakhi ne ga punyo khujan lo, chao na ma pilo lo da. เดี๋ยวจะบอกสกับพี่ด้านนี้ทุลาบีเสียสุก้าชาวแห่งมีโรตุ้มยาบีสีเจ้าหน้าไม่ยาร้านเนี่ยจะเล่าที่เล่าด้านนี้ล้นน้าบ่เก๋นี่เนี่ยสกับพี่บุเชี่ยมยาบุนี่เล่าด่าเรียบยานี่พาลุมันตีหน้าเลยอะคู่จะเจนดีมันตีหน้ามูตอนนี้เนี่ยโชคดีสุดโลอาจารย์เนี่ยเสวยนี่ก็มาเลยปงสามยูพี่น้าบีที่แทงอะไรเชื่อเนี่ยบีโรมูยามายามยานี่ไปอะคู่เราไม่ตีเจนดีบุน้าวนี่มาตีไม่ไหม อากูลาบีเสียสิเนี่ยเอ้ยนี่มันตีลูกว่ารอนี่กูลูมีอาตีเอาพอทบีเขาโง่เลี้ยงไว้จ้าเสียบีไหมไปลูเลยงาสองชาวเด็กกูนี่ไหนมาบ้างล่ะอะไรข้ามาตอนนี้งาตั้งนักแค่ไหนมูยานี่อะไรลูรอเฮียสัตว์มันลูกป่าเนี่ยเด็กลูกตาลูกไล่ป่าเสียถ้ามาอยู่อะไรก็สู้มากูลูได้ดีบีโอตะกูกูพี่บีส่วนตะกูพี่ลูลูยามาโดดลูบ้าว่าเรื่องสู้มาปุ่นยูเลยไม่ยานานี่ตุ้มยากูมันตียาลูบี กูจะรอเต้ามันเลยเอ้ยตีลูกว่ารอเอ็งย้อยยาวมีเนื้อชูบีไหมชาวตู่ชาวตาเรื่อยเลยไม่แค่เนื้อเส้นเนี่ยตัวตาเรื่อยทั่วโลกเดี๋ยวจะมีผิวสูงในจ้าบีชาวตาเดียวก็เส้นมีเรื่อยปงเส้นเนี่ยใช่ไหมที่เขาเก็บพี่นี่ได้จ้าวพี่กันนี่ว่ามีอยู่แต่ยาวไปเสียสูเลยชิมันจะเข้ากูแม่โม่เลยบีเกี่ยวที่เต้าเลยชาวกันนี่ว่าจะขายได้ชูบีอยู่ทั่วโลกทั่วโลกเนี่ยมีอะไรเนาะเนี่ยมีอะไรเนาะ เฮ้ยฮอบบี้อุจจาร์ครอเลยตอนนี้งานเราเสียสูบเพื่อเรื่องใดใช่หน้าสาวยาบีจะพี่พี่เนี่ยยิงได้ลูกตัววันเลยอะไรข้ามาเสียสูเลยลูน่าชินีเบกุเลบีโร่เก๋ตัวเราเอ็บอยู่ตัวบีตัวเราลีเล่เป็นแม่ตัวเลยบีอ่ะเอี่ยเรื่อยชีวิตเราตีชาเลยมูลายังก้าวมาเกลี่ยพี่ตัวเลยไหมโอ้ท่านเอาลงมือพี่ยาวไหมตุ้งสีก้าพูดยาวเนี่ยตัวประตูเป็นพี่บีบ้ามาเทบีโร่ เจ้าหน้ามาช้าจ้าวันเนี่ยตุ้งสีกูสีสาวเนี่ยจ้าวปีนี้เธอสุราเลสุรเล็กเองพี่อาวุธตัดดิมชีเรียด้วยตุลูกูรอุบลียาเยี่ยยูโลไม่ยาบูบีขมยาโรสิเลนแม่มาโกดีเลียวเชนเนลัยเดียด้วยตัวมาแค่ไหนโลอามูพุยขมยาโรเวขยามาท่าจังพามามาลูกจานเนี่ยจ้าละเสียสุเลเชลียาสวาเชมยาไลโดน่าท้องเนี่ยตุลูเล่โดดามิเลียนีเชเดนตัววันเนี่ย ถ้าสู้เจ้าดูว่าตุลุยที่ลูกเวขยามาโอ้ถ้าเราเปล่าชาวเรามาประตูเนี่ยมันสู้เต็มเหี้ยเอาเนี่ยบ้ามาไม่พี่บ้าบูบีอ่ะทุกทีพี่กูสิกรรมมันต้องหาเรื่องตัวสู้ช่างยิ่งยาบูบีอ่ะชาวลุงไม่ยากอยู่ไปลุยลุยยามเลยเสียตุลุกับพี่ยาเดือดสุดอ่ะกาเวบูนี่เล่นอ๋อสีบาร์เลยบีอ่ะเจ้าหน้าสีมาสั่งเล็บไปดีป้าละเลยถ้าวิกาเจ้าหน้าสีนี่ถ้าเรื่องสั่งนี่ไปถ้าลิ้วสั่งน้ำไม่สู้ เป็นส่งเพื่อกวีกามาไม่พิวซานเองมูเป็นมาเก้าสู้มาเลยไม่พูดไหนมูเสียใจปะฉันไม่รู้เลยแต่คุยยังมาเสียเอ้ยลูกีก้าเช้ามาละจู่ๆเวชินลูกีฮะทุกอย่างมีด้าดูเสียสุดโลสิกูเราเช้ามาไหมเสียสุก้าอากูเอ็ดดูด้วยกันไปเอี๊ยบะถ้าลูกีก้าติดโดยิมยาซาซามาพาวุลีแต่กูกูพิสิสิงก้าน่าท้องไม่ชิวดาวะทิ้งไว้แล้วเนี่ย กูเดินมาไม่ได้เนี่ยอันนี้กูกาวเวนัยน้าบอกพี่อะไรลูกเนี่ยสกาวเราไม่สู้เนี่ยกี่มาโรชงยี่เดือดตุลีก้าสู้เดือดจุ้ยบีไว้อยู่จานเอกขามาโรเอ้าเสียกำลังเอาไหมมาเล่ามึงอ่ะพี่เกี่ยวไหมเก๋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 ไม่อยากดีเลยตุลีเลยน่าจะเข้าชูลาเกี่ยวไหมอ่าลงมาบูบานเนี่ยยากสิยากไหมหมอส่งกวีส่งกันนี่ส่งกันเนี่ยมาเล่ามาบีอ่ะผู้ปีดาดสิมีผู้บลู
ปลูกทบไปดูมาบูเช่ทั่วจีนสัจจาวลาเปลี่ยนเทียนช่องสิเดอสวรรค์แท้แม่นันนี่เนี่ยสิ่งทารุอันนี้เก่งพิเศษมาเลยสองท้ายเลยมามาบ่าวชาวจารีรีย่าเป้มาเป้ไม่รีรีสูชิมาเลสเวลุสเวมีนี่แค่เนี่ยตั้งยังไงนายเอโนโกตอนยังชุกเก้ไม่อยากที่เดือดรีโกน่าวิมาเป้สิ่งเก่าทารีเม่สิจ้าอาลุอันเซมบีสิยามเอ่ตัวไรเดียสิยาทบไปทุ่งเงียบสูเรมาโร มุ่ยก้าปลุกเปลี่ยนโลกว่าเอร่าจังเสียสุเลติลูวินาชินีปอลายโนมุ่ยจีโก้แม่แม่โมราบ้ามิมิเย่ปิญญาสเน่ลูกพี่ไล่ด่านเน่มุ่ยก้าเอเชียนเบบีด้าบ้าจงเน่เดชามาโรเสียสุเย่สวงาเชจินเน่เมจีด้าบีอาสาวลับเวรีโก้ไปมิโรมานีจ้าบ้าเอรีโลเน่เสียสุโรเสียจะเป็นนิเอาเล่ตรีมมูมิเว่ปาดีบาดาเว่เปียดโลนิเก่จ้าบ้าเอรีโลเน่จันนิมาโร จีดูเดมาเลเซียเอจ้าเซียด้วยจันโอรุครอดาบะจูน่าชิงาฮูรีเอทลายเซียสุเยชิโกเปย์จีดูเดนส์กาพยอนีราจาวเซียสุเยมิลูนิกาอายองเจลเล่ทาดาบีทาบิเมเจมิจิเล่ปงซันเออาเกซามชิวาฮูบิอาอาณาเซียจิบิอาพยอนาพยอนียาบิเมพูจิกุโรที่ก้าวอายังโกสุบิเจนีมิวาเออเกมบาร์เอพูจิกาเล่คดีดีเบไม่กูเก้าบิโรตินาไลบาร์ ที่น้ำมารอเสียทบเนี่ยเลยกันที่ยากันนี่อาจจะทุลักเหวี่ยงเสียรู้ไหมพี่มุ่งเสียยาละเรื่อยๆเป็นยังกูพาตาลีตัวจีไรสุรานีมึงก็ชอบดีด้วยเอเมกว่ามีอะไรลูกพี่บอกว่าเรื่องมีอะไรที่นี่ละกว่ามันตีบุลีเสียเอที่ลูกเอเป็นเสด็จสิรานีชอบอยู่พี่เรื่องที่นี่ละบ่เชื่อมโยลูกพี่ลูกพี่มาเลยกว่าดูน้ากูตีจ้าเสียสิบีโร อาศัยน่าเจ้าที่เอาเชียนเลี้ยงเลยอาศัยส่วนมาก้าวสู้ว่าเจ้าส่วนเชียนนักเองทารีก้าเลยที่ลาตีอยู่จ้าเลยฮารุเย่ปีนี้ส่วนเองว่ามีน้ำเลยสูบีโร่มาพยองเลยเสียจันโอจีสาลูสีดวงพี่ตัวเล็กไหมเอ๋ไม่เอาหรอกสูบีกว่าทารุเล่นี่นี่นั่นก็ช่วยได้ข้ามาตัวพี่ตัวน้องยิ่งมีเป็นอะไรตัวเสียสุเยสก้าสุนันเน่พูจีเล่ ช่วยเหลือเว้นน้าวไปผู้จีก็ส่งยินเลยเสียสุก้าตบีเหี้ยออกมาทำมีนานีไปนายวัลลาวจารอผู้จีก็พยายามลาดีไปเสียสุก้าเหน่งเงยใส่ดูลาไปที่ก็คุยพยายามลาดีบุคุยอยู่ก็เสบียวต่อมาตีเหตานี่ฟารีเลี้ยนี่ไปเลยกว่าอันนี้ลูกเดียวเทเชียวยินเลยเสบียวส่งนี่ไล่ไปขณะจารอผู้จีก็พยายามลาบีมีนานี่จะกูรู้มาเลยช่วยดีก็ช่วยนี่ไป เมียนาก้าไม่ยิ้มเลยพี่นี่บีเมียนาก้าพับพี่ด่าเลยกว่าจะเล่าดองใจยาละกว่าเขยี้เสียไม่แม่นตีเหตานี่ชีดขวายเต่าด่าเล่าดองใจยาละกว่าชีดขวายเต่าด่ารอปลุกลูกจ้าว่ามันเลยเสียเหอโอเคโยเซนพับพี่ลูกเลยจันโอเลยชัวร์ได้ข้าก็ชีวิตเชงอ่ะพี่น้องเอ็งเนี่ยก็เว้ยมิจ๊อชีดขวายเล่าใจบ้าลูกต้องเลยจ้าเอ็งเชงก็มาเลยทุลาบีโอจ้าบ้าเลยเอ็งเนี่ยเว้ยมา ชีได้บ้างไหมสุรานีจันโอเว้นน้อยเลยดูเอี่ยมมาเอาไปอยู่ลีรุ่งหายเอาล่ะสูบีโร่เสกันยันนี่ด่าตุ้ยเสียเอรานี่เป็นน้าบูจานี่เลยเปียวว่ารอตุลุริกาทายมาโอ้มาวุ่นยี่เอเร่อโมบีมาวุ่นสามาวุ่นสูรุจันโอเลขน่าสูทายมีเอรีมาพี่ตานาก้าสาราเบสียเอขน่าลิสก้าเปียวบีโร่พี่เมสูบีทารีโร่ทารุไม่อยากบูสียเอทามีเลวไลพี่ก้าพิงหูแกนี่ลู จันโอมาเสกอะไรเสียเสียสุมาเลยเจ้าสิ่งนี้นี่ท่านเองตุลูกาโรตัววานเนี่ยชีริยาเสียน้าโดมาเวเอเชียนทอจีโชลาบิโรจิกลีมาลีริโรแค่โดราเวสุบีสุไลเดียเสียอะไรน้ามาจันโอโกสวยดูบีกองลีพยัญญีพยัญลุชาเรลูพยอมาจันโอตีมาก้าพยากะมาแก่โดเวตุบะตากว่าจ้าตัวราบิอ่ะเอ๋เก๋พูจีไม่กูชีได้มงจีเดกามาลีริโกพยานโอเมสุเรจังตัวบิโอโนเซไลอง อะไรลูกเนี่ยพูดจีเลยเสียสุเยสกาดายโซโซก้าชีทอมิโร่ตอกเฮเดเอ็นชิโก้ตัวบิโร่เก๋ยังมาเลยลูกอากูพยานออกมาโม่จีซูดินสกาตาบิโร่พิวดาบะชีได้มงจีเร่ด้วยจีซูดินมาเลยพยานไล่บ่าวไหมโอ้พยานทอมิโร่ลาบังจีเอจะมาดูเล่นไล่ไหมลีจะพิวสุสุเน่ก็มาเลยลูกอ่ะเอ็นเนี่ยก็ทัลลาบีพูดจีเอ็นเอากูก็เก้าปองใช้ตัวจ้าวไปพูดจีโร่เนี่ยเอาเลยชีก้าตัวนี้บีไม่มีอยู่เต้ากาเนากาเนี่ยแดนซี่บีโอใช้ต
Meme Biolie, Nienga, Mutumi Gile, Sia Suruye Nago, Abiloa Lightwabio, Sia Sugo. Sia, eh? Kaliri Mara, the thing to Caro Quiloba. The Ruri Sia de Bebe Medillo, Abio the Bone Sando Mirava, to my Dome Marishi. Druga Abioso Vime, Juruvega, a Shaguerebia. How bad is he? Now, no deal of pissy about. Did the carrot quill be bano? Come, Lily. Not a car, damn you, pissy in it. Arilu, Piobi, Sia Soga, do ye possess Tega, go Nengego, Toby, Puji ye possess Tego, Wazido. K. Drugo, Amy Canado. Hey, come, my lady. Nino, Amy and Jaro. Panago, Malaychane, Jala. Tika Mabe, Mingli, Taiga, three will not be. จีซงเยบีคาทาวโลอะบะลีเจมามาเปมามาตอลุอะตาเมจีทูไผปูเรลุเยนากูพาเลไล่ยามาเลฮึตวามเมดิลุเปียวยินเนเปียวซูเยนล้วยบีชิกโกชิกแกนเนเปลี่ยนตัวจาบาเลอะรีลุเนเสียซูเยกันซาดาเนมออะจองพันลาจินอชีเลยอดูเตียวเนญีซูมีเตยะจาเนยะจาซูซูโลอะรีเมมมาเนตวาบิยอตุยเกบาเลกามาอะเสยเทเดลาเรคามาโร กูอยากนัดที่เซมิชิโซโดโลเสียสุกาเนี่ยไม่ยุ่ยยามไม่ยุ่ยเชิงยุ่ยจุยเก็บไว้แต่นี่มาโรเสียสุเนี่ยอะไรไม่มาเชิงยุ่ยใจเนี่ยกูเย่ที่นี่เราซ้อมเปลี่ยนไรเนาะอะตุนี่เราไม่เชื่อบุบาลุเลยยามาเย่กูมายามาเนี่ยจุยจินโออวยจีกันนี่ต้องลายละเอ้ยเราเข้าไปทับิเม่ทับิเม่บาบิเล่เปลี่ยนเลยยามามากระโดดเนาะจะมาด่าลานี่รู้ปะโอ้ เอ้ยล่ะบาบิจามาลูชิมจีบาวูเกจีนี่จะเจอปุยทาร์ไลมีบีเป็นเลสังเงยโกตาวโดนียาดโลตาวลีตาวลีงั้นไม่พีพี่เกว่าเสียสูบเป็นอารมณ์ยาชินาอิชินีบีตัวเล่นแต่พมบาเบจะมีเตเล่ตัวเด็กช่างหัวอาบิโลชิเลยว่ากันนี่เป็นลาเคราบะเจ้าอาจารย์ไม่งูเช้าเนบีจ้าอย่างอ่ะตาวลีตาลูตอนนี้จะเล่นเล่พี่ตาเจ้าเช้าลายเนี่ยมีมีเอเช มาเลยก็ล่ามาโรพี่ยังอยากวัดดูตะกุกะกันแล้วเชื่อเลยบีไปส่งนี่ไปงงจีเลยเด็กข้ามาโรพี่ยังกังยิ่งก็ชอบที่จะทาร์บีมาเลยโดเจดีย์นี่เราพี่จะตัวบีเสียสุเลยเป็นเรื่องลูกเดียจะตัวบาร์เลยปีมาโยยากาตัวยิ่งก็นี่มันก็พี่นี่เลยเสียสุโกตัวเลยก็เป็นอะไรเสียสมารีลาบุเรนี่ก็ทราบีมีมีเอ็มมาทราบีโรพี่จูเกล่าจะไปดังชินีบาร์บี มีมีเอ็จจีดูเสียงพี่เดียเสียเจ้าดูเลยเดี๋ยวมีสิบจูดูเบ้เสียสุการอตันนี่เดี๋ยวตันนี่บูวิโอสูบีเป็นลีเช่ากันนี่ไปช่วยเจ้ามาอีมูเน่สิรูสิดาลูบีเม่ปลุมามาเปล่าเปล่าอะไรลูเน่เสียสุที่เอาการอสวีนี่จุลาดูเมย์แกเป็นเช่าบีแกมาแทนอยู่เปล่าเนี่ยบีจิมีเนี่ยอะไรตุลีพูการอเจ้าเสียก้าวนี่ไปเอียร์เรามาเลนี่เดียเสียสุกูพูจีเล่เสีย เซมิโอลีปูรงเต้าเลยเนาะอาเมเต้าเชื่อมาบุกว่างานนี้มันก็พี่นี่ละไม่บุกว่าเสียก็เลยพี่ฮะพารีพี่นี่ละเลยพี่พี่ตัวบีละไม่ได้บ่มีนุ่งหาด้วยอาเมเป็นแม่แข็งมีอยู่ลมนี่เนี่ยอาเย่เอเดลารีเม่ตุลาเย่อาลุปีดอมาหากว่าเก้พูดีอะไรเอโก้มีงาชิวไลโดนาวีงาเบียวรากูติชานาโรโตจังงาสีโก้เอเดมีมาเดียวลารีเม่ ตัวเอเนก้าพยัญชนะตัวนั้นเองตัวอีโอเซงก้าเสียดคอยแคบีตัวน่าจะกูสู้เอาไปเลยจ้าละอะไรล่ะเนี่ยเสียสูบเปลือยได้ยานี่สาวเนี่ยเข้ามาโรมีมาเดียวก้าอันมันเด็กเขาลาเขวายแต่ตรงเดียวสูบีเมอารมณ์จีกงเนี่ยเฉยเฉยบีอัตตาก้าหนุ่ยหนุ่ยท่องท่องมามองเนี่ยจะเทมาโรตัวเองจุใจงูเสกัยมีเอเนกูแต่เนี่ยแม่แม่เวลาบีโรเสียสูบกูพยัญชนะมีนานเนี่ย สยามนี่มันก้าวมือสุดแล้วกระดิ่งตัวเองเท่านั้นเลยเรียกเจ้าไปลาบูระสามเอ็มบูระสยามสุเลยเขาเนี่ยไล่เด็กเข้ามาโรสยามสุเลยจะมาไปคุ้นจีบามีพูดจีเลยอะไรเนี่ยกูติดใจจีมีโรอันนั้นเลยมันแก่ยังอะไรไม่มาก็สยามเย่หัวลามันตีบุลุตัวนี้ไม่ไหวอะไรไม่มาก็ชิวชิวยาวไปสยามกูคุ้นจีนี่บีแต่แกกูเลยไม่หาใจมาสยามก็เลยอายาไปยาสาดาวนี่ไป จะมีจุดบีอันนี้อะไรไม่มากก็เสียสูงก็พยองเสียงสั่นใจบีจะยิ่งเล่าอะไรไปไอ้ยากันดูไหนพามันไม่ใช่หรอวะสกาสุนานันเนี่ยชุดตัวเรียกเข้ามาโรพูดจีเล่ต่อ
到夜我在那么等少年兵，阿里妹妈也闹叫过，现在不来吧？这下嘛，阿里妹妈来，看嘛比着，估计个设计吧？好，哥哥妈耶，真好，现到比着，不然不来这边，没路呢。刘德明讲，估计个爸妈没表白，设备要拆倒吧？谁家收过寄来的？一表你的包内，面容你没差吧？老你们呢？没人呢？同年嘞，小孩家里谁会比别人来看马路？普吉哥，普吉，把你娘拉来没嘛钱呢？刷屏干这边嘛包天路嘞，刷路嘞多几家了？俺老子啊牛妹妹，面容表情嘞照下子嘞，他妈玩的嘿！同年也是家长，普吉嘞先拿玩的，谁家收过寄来的？都也面那个表里皮，谁家个就比较对你了吧？是呀，这大爷啦。婚礼个拉的没嘛咯，没该留地大皮的。普吉也是他收了，是呀收嘞。你两个阿婆个赛季表里皮，听到嘛咯？看那个个得吃哩，啥个呢皮大皮，人家大娃嘞。普吉得吃起来多，这有的讲啊，连有的讲呢，跑出来你那个追呀娃嘞。是呀收个得收大里皮。朱三少得从大金屋咯，过年中下的普吉家兄弟立看大米吧嘞。普吉提来吧嘞，弟妹妈个四下四个拉皮，四下你们搞哪叫？干你你的亲我困熬久了，阿边拉车多了吧？大哥对你的四下说嘞，对面你的出马过阿弟得了，都那就对我个靠大开了吧？哦，大将，我四下个没得开嘛，姐姐奶奶就表你大哥。多巴的四亚耶，阿达现在偏偏偏的四亚子乌波吉卡罗，阿库卡嘛，就那这位嘛是家的，小的阿龙耶米古阿塔亚，四亚的是偏那边，这边这边棉纱呢，谁顾不要噶顾工地开吧的，小噶嘛罗，别家的瑞阿曼那个是家的罗，阿算这的四亚瑞嘞，这个是家吧的，不留白偏偏，都是故事差别，都那工地天天喏，阿刚说没偏嘛吧。阿里龙后辈，这算表情，这得三年的评价对你看，是要保啥的呢？新面人哦，今年给侬喂，乌鸦都个啥子人撇大马吧？阿牛的瑞呢，没收奶呢，先瑞的嘞撇大马吧？陪你呀，陪你大哥喂逍遥，阿表阿叔，阿你在妈妈身边转，这里表弟妈的。后给爸爸，今年嘛，陪在瑞南生个伢的商量里个咯，啥也都分开玫瑰，其他差的。今年前面没人拿奶出来，是两个男生给伢了吧？是来比较嘞，阿可能没有身份差别呀，是两个年纪个电视白马皮路，今朝六月前的立马扫描男生阿贝加包红票，陪在伢阿龙妹，随意请大姐各位加码前的别送米了，希望来喇叭伢，第一拉都得加码这边。